จิตใจ๋ หรือบ่ทำ หรือว่าสิ่งตี้ทำหื้อเฮานั้นบ่สบายใจ๋นะฮะ ทีนี้พอเฮาย้อนกลับมาดูสิ่งตี้เฮาจดเนี่ย เฮาก็จะเข้าใจ๋ว่าส่วนไหนตี้เกิดขึ้นบ่อยๆ แล้วเฮาก็หาตางแก้ไขมัน หาตางหลีกเลี่ยงมัน จดในสิ่งตี้มันบ่สบายใจ๋ บันทึกในสิ่งตี้มันบ่ม่วนใจ๋ อาจบางครั้งบางทีอาจจะเขียนในสิ่งตี้มันสบายใจ๋ สิ่งตี้ม่วนใจ๋ก็ได้ แล้วเฮาก็จะฮู้ว่า อ๋อ อันนี้เวลาเฮาเจอเฮาปะอย่างอี้แล้วเฮาบ่ม่วนใจ๋ดูนี่ อ๋อ อันนี้เฮาบ่ชอบ อ๋อ อันนี้เจอแล้วมันม่วนเนี่ย แสดงว่าเป๋นสิ่งตี้ชอบ แถมข้อนึ่งท่านผู้ฟัง เปิ้นบอกว่า บางครั้งบางทีเนี่ย จะต้องปล่อยเรื่องตี้มันบ่จ๋ำเป๋นออกไป ข้อนี้ตรงกับหลักการของพระพุทธศาสนา ก็คือก๋านบ่ยึดมั่นถือมั่น ก๋านปล่อยวางนะฮะ คือเฮาต้องยอมรับว่า โลกของเฮาเนี่ยมันบ่สมบูรณ์แบบท่านผู้ฟัง บางทีก็เลี่ยงหน้าตี้ ความรับผิดชอบ หรือแม้แต่ความตุ๊กข์บ่ได้ แต่สิ่งตี้เฮาสามารถทำได้ก็คือก๋านเลือกว่า เฮาจะเก็บสิ่งนี้มากึ๊ดทำร้ายตั๋วเฮาแค่ไหน ข้อเนี้ยนะฮะ ครูบาอาจ๋ารย์เปิ้นก็เล่านิทานหื้อฟัง เปิ้นบอกว่าอย่าไปเก็บความทุกข์มาเคี้ยวเอื้อง อย่าไปเก็บความตุ๊กข์มาเคี้ยวเอื้อง เรื่องมันจบไปแล้ว เปิ้นด่าเฮาละ ตั๊กหั้น มันน่าตี้จะจบตั๊กกาดไปละ เปิ้นด่าเฮาตี้กาด แทนตี้จะจบตี้กาด เฮาก็แบกเอาความตุ๊กข์ตี้เปิ้นด่าเฮาเนี่ย มาเคี้ยวเอื้องตี้บ้าน มาเคี้ยวเอื้อง ภาษาของอันตุ๊เจ้าอะ เคี้ยวเอื้อง เคี้ยวเอื้องเนี่ยอะหยังอะ ก็ควายนะท่านผู้ฟังเนาะ ควายมันเคี้ยวเอื้อง ควายเนี่ยเวลามันกิ๋นฟางนะ มันก็จะเก็บไว้ เถิงเวลามันนอนเนี่ย มันพักอะ มันก็จะเอาะออกมา แล้วก็เคี้ยวนะฮะ เคี้ยว เคี้ยว เคี้ยวอย่างนั้นอะ อันนี้เปิ้นฮ้องว่าเคี้ยวเอื้องนะ คนก็เหมือนกั๋นนะ เปิ้นด่าตี้กาด แทนตี้จะหื้อมันจบตี้กาดไปแล้ว บ่เก็บเอาความตุ๊กข์ตี้เปิ้นด่าเฮามาตี้บ้าน มานอนเป๋นกำกึ๊ดเนาะ ตุ๊กอกตุ๊กใจ๋ บ่ม่วนอกบ่ม่วนใจ๋ บ่สบายใจ๋ โอ๊ย มันด่ากู มันด่ากู นี่นะ นะ แทนตี้จะปล่อยวางหื้อมันจบตั๊กหั้นเหีย เฮาบ่สามารถทิ้งภาระนี้ได้ท่านผู้ฟัง แต่ก็บ่ได้หมายความว่าเฮาต้องเก็บมากึ๊ดตลอดเวลา 24 ชั่วโมง ถ้าเฮากึ๊ดว่าก๋านปล่อยวางยังยากไปอยู่ เฮาก็ลองเริ่มจากก๋านลดความคิดก่อน เช่น ปกตินี่เฮาจะเครียดวันละ 2 ชั่วโมง แต่ก็ลดความเครียดเหลือแค่ 1 ชั่วโมง อันเนี้ยควรจะลดออก ก็โดยก๋านตี้เฮาไปเยียะไปทำในสิ่งอื่นๆ เปิ้นฮ้องว่าปรับแฟกเตอร์ของความคิด ปรับมิติของความคิด 2 ชั่วโมงน่ะ กึ๊ดแต่เรื่องนั้นน่ะ เนี่ย เฮาก็เปลี่ยนไปคิดเรื่องอื่นพ่อง เหมือนกับนโปเลียนโบนาปาร์ต ท่านผู้ฟัง ซึ่งเป๋นกษัตริย์ของฝรั่งเศสอะ เปิ้นไปสู้รบปรบมือได้ชัยชนะ เปิ้นบอกว่า เหตุตี้เป๋นอย่างนั้น เหตุตี้เปิ้นชนะ รบชนะเนี่ย ก็เพราะว่าเปิ้นแบ่งสมองหื้อเหมือนลิ้นชัก แบ่งสมองหื้อเป๋นลิ้นชัก คือเป๋นจั๊น เป๋นจั๊น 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 ลิ้นชักมันเป๋นจั๊น เป๋นจั๊นลูก จั๊นไหนใจ๊เฮาก็ดึงออกมา จั๊นไหนบ่ใจ๊ก็ปิดไว้ พอจั๊นนี้ใจ๊แล้วเฮาก็ปิดจั๊นนี้ ไปดึงจั๊นอื่น เนี่ย ปิดไว้ คือมันต้องฮู้จักปิดเปิดความคิด จิตเฮามันห้ามความคิดบ่ได้ เพราะความคิดนั้นมันคู่กับจิต จิตเป๋นสิ่งตี้คิดอารมณ์ ฮับอารมณ์ ฮู้อารมณ์ ลักษณะของจิตนะ คิดอารมณ์ ฮู้อารมณ์ ฮับอารมณ์ แต่ว่าเฮาสามารถเปลี่ยนความคิดได้ จากคิดดี คิดบ่ดีเป๋นดีได้ หรือแม้แต่คิดดีเนี่ยก็คิดเป๋นบ่ดีได้ มันอยู่ตี้เฮาจะเปลี่ยนระบบความคิดนั้นนะ แต่ว่าเฮาก็จ๋ำเป๋นจะต้องหัก ก็หมายความว่า จะต้องเปลี่ยนมิติของความคิดจากอกุศลก็คือกึ๊ดบ่ดี หื้อเป๋นกุศลก็คือกึ๊ดดีได้ อันนึ่งตี้สามารถเยียะได้คือสติ เพราะสติเนี่ยมันสามารถปรับสิ่งตี้มันเป๋นอกุศลหื้อเป๋นกุศลได้ อย่างคิด เฮากึ๊ดโขด ความโขดเป๋นสิ่งบ่ดี แต่ถ้าเฮาเอาสติเข้าไปใส่ ฮู้ว่ามันโขด โขดหนอ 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 ความโขดมันก็จะลดลงหรือเบาบางลง หรือหายไป อย่างนี้เป็นต้น อันนี้คือก๋านพักตี้จะกึ๊ดบางเรื่องลงพ่อง แถมเรื่องนึ่งก็คือ ก๋านฮู้จักขอความจ้วยเหลือ ท่านผู้ฟัง ต้องยอมฮับว่ามนุษย์เนี่ยเป๋นสิ่งตี้มีจีวิตตี้แปลก ยิ่งเฮาตุ๊กใจ๋มากแค่ไหน เฮาก็ยิ่งออกมาจากความตุ๊กนั้นได้ยาก ความกึ๊ดเฮาเนี่ยจะขุ่นหมอง หาตางแก้ปัญหาด้วยตั๋วเก่าบ่ได้ ในส่วนนี้เนี่ย ก๋านตี้เฮากล้าตี้จะขอความจ้วยเหลือจากคนอื่น ก็เป๋นตางออกง่ายๆ ตี้คนเศร้าชอบลืมกึ๊ดเถิงมัน เพราะว่าทุกคนน่ะมีเปื้อน มีปี้ มีน้อง มีคนฮู้จัก บ่นักก็น้อย ทุกคนมี บ่มีใผตี้จะอยู่คนเดียว เพราะมนุษย์เป๋นสัตว์สังคมนะ แต่ตี้สำคัญตี้สุด เมื่อเฮาฮู้อย่างอี้เนี่ย เฮาก็ต้องสร้างเปื้อน สร้างฝูง สร้างมิตรไว้เยอะๆ พุทธเจ้าตรัสไว้ชัดเจนนะ ก๋านดำเนินชีวิตอันประเสริฐ ก็คือก๋านดำเนินชีวิตพรหมจรรย์เนี่ย เปื้อนฝูงกัลยาณมิตรอะ เป๋นสิ่งตี้สำคัญตี้สุด พุทธเจ้าตรัสไว้บอกว่า กัลยาณมิตรเป๋นตี้สุดของพรหมจรรย์ กัลยาณมิตรเป๋นตี้สุดของพรหมจรรย์ ก๋านจะเดินทางบนเส้นทางอันประเสริฐนี้ต้องอาศัยเปื้อนฝูง อาศัยคนแนะนำ อาศัยคนหื้อก๋ำลังใจ๋ ก๋านมีเปื้อนมีฝูงเนี่ย ก็เป๋นสิ่งนึ่งตี้ทำหื้อเฮานั้นเดินไปตางหน้าได้ เพราะว่ามีก๋ำลังใจ๋ มีแรงหนุน มีคนคอยหื้อคำปรึกษา มีคนคอยหื้อก๋ำลังใจ๋ มีคนคอยตำหนิ คอยบอก คอยแนะนำ นะฮะ อันนี้คือก๋านฮู้จักก๋านขอความจ้วยเหลือ เมื่อเถิงเวลาคับขันจริงๆ เนี่ย บางครั้งบางทีอาจจะบ่ต้องขอก็ได้ ถ้าเขาหันว่าเฮาลำบาก เขาหันว่าเฮาตุ๊กข์ เปิ้นก็จะจ้วยเฮา แต่ว่ามันต้องสร้างคอนเน็กชัน สร้าง เปิ้นฮ้องว่าก๋านเชื่อมสัมพันธ์กับคนไว้เยอะๆ โดยเฉพาะ แต่ต้องคัดเลือกเนาะ อย่างตี้อาตมาภาพว่านะ บ่ฮู้ว่าใผจะเอายาใส่หรือเอาเกลือทาเนาะ บ่ฮู้ว่าใผจะเอาเกลือทาหรือเอายาใส่อะ ถ้าไปเล่ากับคนตี้มันบ่จับ มันบ่ชอบ มันบ่นี่กับเฮา มันก็เอาเกลือใส่เลยแหละ นะฮะ แต่ถ้าไปเล่า ไปบอก ไปอู้ ไปเอ่ย ไปปรึกษากับคนตี้ใจ้อะ เปิ้นก็เอายาใส่ มันมีสองอย่าง เฮาเอาเกลือทาหรือเอายาใส่ อี้หรอ เฮาก็ต้องผ่อหื้อดีนะ แทนตี้จะฮักษาหื้อมันหาย ก๋ายเป๋นตุ๊กข์นักกว่าเก่า เพราะเปิ้นเอาอันเกลือใส่นะ บ่ใจ้เอายาทาสักกำนะฮะ แถมอันนึ่งคือ เปิ้นบอกว่าจงชินกับความล้มเหลวและคำติชม ท่านผู้ฟัง จงชินชากับความล้มเหลวและคำติชม แถมปัจจัยตี้ทำหื้อเฮาตุ๊กข์ก็คือความล้มเหลว ท่านผู้ฟัง อันเนี้ยเป๋นสิ่งตี้มันกู้กั๋น อย่างเช่น สรรเสริญนินทา ก็อยู่ในโลกธรรมแปด นะฮะ มันก็เป๋นสิ่งนึ่งตี้ทำหื้อเฮาตุ๊กข์ เพราะว่าเฮาบ่ประสบความสำเร็จ เฮาล้มเหลว คำติชมและก็ความกั๋วในสองสิ่งนี้ บ่ว่าจะเป๋นความล้มเหลวหรือคำติชมเนี่ย ถึงแม้ว่าก๋านทำใจ๋อาจจะเป๋นข้อแนะนำตี้หลายๆ คนบ่อยากได้ยิน แต่ส่วนมากแล้วเนี่ย ความล้มเหลวและคำติชมเนี่ย เป๋นสิ่งตี้ทำหื้อเฮานั้นเลี่ยงบ่ได้ เฮาทำได้นักตี้สุดก็คือต้องทำหื้อตั๋วเก่าเนี่ยคุ้นชิน ยิ่งเฮาล้มเหลวบ่อย ยิ่งเฮาโดนติชมบ่อยเนี่ย เฮาก็จะยิ่งตุ๊กข์ใจ๋กับสิ่งเหล่านี้น้อยลง ตี้จริงเนี่ย ถ้ามองมุมนึ่งมันก็เป๋นประโยชน์ คนตี้ผลิตหลอดไฟ จ๋ำจื้อฝรั่งเปิ้นบ่ได้นะฮะ โทมัส อัลวา เอดิสัน บ่ธรรมดาเนอะท่านผู้ฟังเนอะ จ๋ำฝรั่งได้ตวย โทมัส อัลวา เอดิสัน เปิ้นเป๋นคนแป๋งหลอดไฟโลก ก็แป๋งเป๋นปันครั้งน่ะ ลุหมดกู้ครั้ง ล้มเหลว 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 บ่ติด ระเบิดอย่างเงี้ยนะ ก็ล้มบ้มบ้มเนี่ย แป๋งไปแป๋งมา แป๋งไปแป๋งมา ล้มเหลว ล้มเหลว เป๋นปันครั้งเนาะ จ๋นเปิ้นท้อ แต่เปิ้นก็บ่ถอยนะ ก็หยุดกึ๊ดนะ มีแฮงก็เยียะต่อ จ๋นสุดท้ายประสบความสำเร็จ เปิ้นก็เลยบอกว่า อ๋อ ฮู้ละ วิธีก๋านแป๋งหลอดไฟ แป๋งอย่างอี้ ส่วนตี้เหลือเป๋นประสบการณ์ อันก่อต้านผู้ฟัง คนเฮาบ่ใจ้ว่าจะสำเร็จกั๋นได้ง่ายๆ นะ มันต้องล้มลุกคลุกคลานหรอก มันต้องเปื้อนเหงื่อเปื้อนไคลอะนะ หลายคนก็บอกว่า โอ้ ฮิมต๋าย เนี่ย แต่มันก็คือกำติชม มันก็บ่ใจ้เป๋นสิ่งตี้มันเลวร้าย พุทธเจ้านี่ตรัสชัดเจนเลยว่า คนมาติมาชมเฮาเนี่ย มันก็เหมือนกับคนตี้มาจี๊บอกตี้ฝังขุมทรัพย์หื้อเฮา เหมือนกับเปิ้นมาบอกว่า ขุมทรัพย์ฝังอยู่ต้นมะนุนหั้นเน่อ เนี่ย ตางซ้าย เนี่ย เหมือนเปิ้นมาบอกอย่างอี้ เพราะว่าคนตี้มาจี๊ข้อบกพร่อง คนตี้มาตำหนิติเตียนเฮา มาติมาติงเฮาเนี่ย เป๋นคนตี้เปิ้นฮักเฮาล่ะ บ่ใจ้ว่าอยู่ๆ เปิ้นจะมาติมาติง เป๋นใผตางใดบ่ฮู้อี้นะ เปิ้นก็ฮู้จักมักคุ้นเฮาปอสมควร เปิ้นหันพฤติกรรมก๋านกระทำเฮา ตี้มันเกิดก๋านเปลี่ยนแปลงไปในตางตี้มันบ่ดีอะ มาบอกเฮา เฮาก็ต้องขอบคุณนะ ในก๋านตำหนิของเปิ้น ในก๋านอู้เอ่ย ในก๋านบอกกล่าวของเปิ้น ขอบคุณเปิ้น อันนี้อย่างนึ่ง แถมอันนึ่งคือเปิ้นบอกว่า ต้องพักงานตี้เฮาบ่ชอบ ฮู้จักพักงานตี้เฮาบ่ชอบพ่อง ก๋านพักผ่อนเป๋นสิ่งตี้ดีต้านผู้ฟัง หน้าตี้บางอย่างเฮาบ่สามารถจะเลิกเยียะได้ แต่เฮาสามารถลดหรือว่าพักได้ เฮาต้องบ่ดีลืมว่าร่างก๋ายคนเฮาเนี่ยมันมีข้อจ๋ำกัดเนาะ หากเฮาทำงานเรื่อยๆ ทำนักๆ แล้วก็ทำแต่หน้าตี้โดยตี้บ่ได้พักผ่อนอย่างเพียงพอเนี่ย สักวันนึ่งร่างก๋ายและจิตใจ๋ของเฮาก็จะล้มได้ เฮาจะต้องหาวิธีพักผ่อนตี้เหมาะสมสำหรับเฮาหื้อได้ ออกข่าวอะ ทีวี ออกข่าวหนังสือพิมพ์ ออกข่าววิทยุ ออกข่าวโซเชียลต่างๆ หลายคนทำงานเป๋นพนักงานบริษัทอยู่กับโต๊ะ ต๋ายก็มี บางคนไปเยียะโต้งเยียะนาแดดฮ้อนต๋ายก็มี เนี่ย โดนความฮ้อน มันก็จะต้องหาเวลาพักเวลาผ่อนพ่องนะ ในก๋านทำก๋านทำงาน ฮู้จักพักผ่อน ประเทศเฮามันบ่เหมือนประเทศญี่ปุ่นเนาะ ต้านผู้ฟัง ผ่อในสารคดีนะ มันจะมีชั่วโมงตี้หื้อคนทำงานได้หลับเกิ่งชั่วโมงอะ หรือชั่วโมงนึ่ง กิ๋นข้าวตอนแล้วมานอน บ้านเฮานี่บ่ได้นะ แต่ก็ลักนอนได้อยู่ เพราะว่าเป๋นเวลาพักของเฮาโลด ระหว่างเที่ยงเถิงบ่าย กิ๋นข้าวแล้วก็พักผ่อนหย่อนใจ๋เอี้ย นะฮะ อันเนี้ยมันก็จ๋ำเป๋นต้องพักพ่อง คนมันบ่ใจ้เครื่องจักรโลด มันมีลุมีแหลวเนาะ มันมีปังนะฮะ เพราะฉะนั้นต้องพักผ่อนพ่อง อันนี้คือส่วนตี้ 15 ต้านผู้ฟัง ทีนี้ส่วนตี้ 16 มันเป๋นเรื่องของความสุขและก็สุขภาพ มันเป๋นเรื่องความสุขและก็สุขภาพ ในส่วนเนี้ยจะต้องเริ่มด้วยสิ่งตี้เฮาชอบนักตี้สุด ก็คืออาหาร ขาดอย่างอื่นได้หมด แต่อาหารกับน้ำเนี่ยขาดบ่ได้ อาหารต่างๆ ตี้มันมีน้ำต๋าลเนี่ย ต้านผู้ฟัง จะทำหื้อร่างก๋ายเฮาฮู้สึกดีชั่วคราว บางครั้งหากเฮาเครียด บ่มีแฮงชั่วคราว ก็กิ๋นน้ำต๋าล หรือว่าก๋านเพิ่มพลังงานหื้อกับร่างก๋ายและจิตใจ๋ แต่อย่างใดก็ต๋าม เฮาก็จะต้องควบคุมปริมาณน้ำต๋าลตี้เฮากิ๋นไปตวย เพื่อหื้อร่างก๋ายเฮามีความสุขในระยะยาว บ่ใจ้ว่ากิ๋นแต่หวาน กิ๋นแต่น้ำต๋าล กิ๋นแต่ของหวานมันเค็ม ท้ายตี้สุดอะ เบาหวาน ความดัน ไขมันเส้นเลือดก็จะถามหาเฮา อย่างตะวานี่ต้านผู้ฟังเอาชัดเจนเลย หมอเปิ้นนัดไปตรวจสุขภาพ 4 เดือนเตื้อ ครบละ ตะวานี่ครบ 4 เดือนเตื้อละ ไปนัดเจาะเลือด ตรวจ เพราะว่าสมัยแต่ก่อนเนี่ย หลายปี๋มา 2-3 ปี๋มาเนี่ย เป๋นโรคไขมันไปอุดตันเส้นเลือด จ๋นกระทั่งตี้ว่า สลบ ปวดหัว เมาหัว บ่ฮู้เรื่องฮู้ราว จ๋ำใผบ่ได้เลยนะต้านผู้ฟัง มึนงงไปหมดเลยนะฮะ เป๋นติดอะ เป๋นติด สลบสลายไป บ่ฮู้เรื่องฮู้ราวเลย จ๋ำใผบ่ได้เลย ไปตรวจหลายโรงบาล ไปสะปะทุกโรงบาล พดไปแถวพิษณุโลก โรงบาลพิษณุโลก ไปตรวจไปหยัง โรงบาลเจียงใหม่ โรงบาลลำปาง ไป พดไปแถวสวนปรุงปู้นนะ ผู้ฟัง ไปสวนปรุงก็ได้ยามาเป๊ก ยาผ่อนคลาย เปิ้นว่า แต่ท้ายตี้สุดไปจบตี้โรงพยาบาลประสาทเจียงใหม่นะ ไปจบตี้โรงพยาบาลประสาทเจียงใหม่ ไปเข้าเครื่องสแกน ไปเข้าเครื่องเอ็กซเรย์ห่อสมอง อ๋อ หมอเปิ้นบอกว่าเลือดไปเลี้ยงสมองบ่ตันครับ เพราะว่าไขมันไปอุดตันเส้นเลือด เพราะฉะนั้นต้องสลายไขมัน แล้วก็หื้อเลือดมันเดินคล่องตั๋วขึ้นนะ แต่วิธีก๋านมันเยียะได้หลากหลาย ตึงผ่า ตึงกิ๋นยา ตึงอะหยังต่างๆ แต่ว่ากรณีพระคุณเจ้าเนี่ยจะต้องกิ๋นยา แต่ถ้ามาจ๊ากว่านี้นะ เปิ้นว่านะ 3 วันนะ เส้นเลือดในสมองแตก ก็จะเป๋นอัมพฤกษ์ จะเป๋นอัมพาต ดีนะ นาบุญนะ เปิ้นว่านาบุญตี้มาตัน ตี้มาเร็ว ก็ฉันยาตั้งแต่วันนั้นเป๋นต้นมา ผดมาบ่าเดี่ยวนะฮะ แล้วก็ตะวานี้ก็หมอก็นัดไปตรวจสุขภาพ 4 เดือนเตื้อ เจาะเลือดนะ อดข้าว อดน้ำ อดหยังต่างๆ ไปเจาะเลือด เจาะเสร็จแล้วก็ไปฉันได้ ฉันเจ๊า เรียบร้อย ก็ปิ๊กมาฟังผล หมอก็อู้เอ่ยว่า เออ ทุกอย่างอยู่ในระดับปกติเหมือนครั้งที่แล้ว เห็นเหรอ ครั้งที่แล้วก็เจาะเลือดเหมือนกั๋น ตรวจเหมือนกั๋น ตับบ่มีปัญหา ไตบ่มีปัญหา น้ำตาลอยู่ในระดับปกติ แต่เพิ่มขึ้นกว่าเก่าหน้อยนึ่งเน่อ ไขมันก็เพิ่มขึ้นกว่าเก่าหน้อยเดียว แต่อยู่ในระดับมาตรฐาน บ่เกินนะ แต่ว่าต้องฉันน้ำเยอะๆ ต้องลดหวาน ลดมัน ลดเค็ม อันนี้ก็นำไปสู่ก๋านปรับเรื่องของก๋านกิ๋นนะฮะ แต่ว่าอย่างว่านะ ตุ๊เจ้ามันยาก ถ้าจะไปไหนมาไหน ถ้าจะเตรียมปิ่นโตไปคนเดียวเองนะ มันก็เป๋นเรื่องตี้ยากนะฮะ เปิ้นเนี่ย อะหยังหื้อฉันก็ฉันอันนั้น บิณฑบาตฉันอันใดก็ฉันอันนั้น แต่ว่าระยะหลังๆ ก็เริ่มปรับ เริ่มลดสิ่งตี้มันหวานมันเค็ม ทำหื้อเกิดโรคนะฮะ อันเนี้ยก็เป๋นอันนึ่ง แต่ตี้จริงโรคเหล่าเนี้ย เบาหวานความดันเนี่ย พระเป๋นเยอะ เพราะฉันกับข้าวกับป๋าอย่างตี้บอกอะ โยมเปิ้นก็บ่ได้คำนึงเถิงสุขภาพ และพระเองก็บ่ได้ทำงานหนัก บ่ได้ออกก๋ำลังก๋ายนัก ก็ทำหื้อเกิดความดันเบาหวานไขมันขึ้นเยอะนะฮะ เปิ้นก็เลยบอกว่าเนี่ยจะต้องลดน้ำตาลพ่อง ถึงแม้ว่าน้ำตาลมันจะดีในบางเรื่องบางอย่าง มันจะเพิ่มหื้อเฮาสดชื่นนี่นะ แต่ก็บ่ต้องกิ๋นเยอะ กิ๋นอยู่ในปริมาณตี้มันเหมาะสม แล้วก็กิ๋นใน เปิ้นฮ้องว่าระยะเวลาเมินนานเตื้อมันก็ได้นะฮะ อันนี้คือน้ำตาล แถมอันนึ่งก็คือก๋านกิ๋นของตี้ทำหื้อเฮานั้นมีความสุข คือของตี้มันมีความสุขเนี่ย มันก็จะต้องไปอู้เถิงเรื่องของของตี้มันบ่ทำหื้อเกิดความดันเบาหวาน เป๋นของตี้ทำหื้อสุขภาพดีอะ ก็คือบ่หวาน บ่มัน บ่เค็ม ถ้าอู้ต๋ามทฤษฎีของนักสาธารณสุขอะ ก็บอกว่า กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร โดยเฉพาะผู้สูงอายุเนี่ย เปิ้นจะมักน้ำพริกผักนึ่ง น้ำพริกผักลวก ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ท่านผู้ฟัง มีโรงเรียนผู้สูงอายุนะ ทุกพุธแรกกับพุธสุดท้ายของเดือนเนี่ย นักเรียนโรงเรียนผู้สูงอายุก็จะมาเฮียนหนังสือ อาหารตี้เลี้ยงส่วนใหญ่ก็เป๋นต้มจืด เป๋นน้ำพริก ผักนึ่ง ผักลวก เป๋นส่วนใหญ่ จะเป๋นกะเพรากา เป๋นแก๋งพะโล้พะเล้อนี่เปิ้นบ่เอา เปิ้นบ่มัก เปิ้นบอกว่าอันเนี้ยเหมาะนะ กิ๋นผักอย่างเอี้ย เหมาะ แล้วก็วัดเอาปลูกตวยผัก ต๋อนนี้บ่าถั่ว บ่าเขือ บ่าแตงออกนักบวบนะฮะ เดี๋ยววันตี้ 24 ตี้จะเถิงนี้ ท่านผู้ฟัง นักเรียนโรงเรียนผู้สูงอายุก็จะมาเฮียน อันนี้เป๋นปี๋ตี้ 6 แล้วนะ ตี้เยียะกั๋นมาเนี่ยนะฮะ ปี๋ตี้ 6 ละนะฮะ คนก็จะมาเฮียน เฮียนเรื่องอะหยัง ก็เฮียนเรื่องศิลปะวัฒนธรรม ก๋านจักก๋านสาน ก๋านแป๋งเหลียงโปยทาน ฝึกเยียะตุง ฝึกเยียะโกมไฟ เยียะน้ำมันนวด เยียะยาหม่อง เยียะยาดม ยาลม ยาหอม ทำไปหลายเรื่อง อย่างเงี้ยนะฮะ อันนี้คือกิ๋นของตี้ทำหื้อเฮานั้นมีความสุข แถมอันนึ่งคือกิ๋นของเพื่อสุขภาพ ก็อันเดียวกั๋น เกี่ยวข้อง เกี่ยวเนื่อง สัมพันธ์กั๋น กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร ตี้จริงมันมีทฤษฎีก๋านกิ๋นนะ หนักเช้าเบาเที่ยง เลี่ยงเย็นเว้นดึก ก๋านกิ๋นมีอย่างพ่อง อันแรกก็คือลดความหวาน ความมัน ความเค็ม ลดหวานมันเค็ม อันตี้สองคือกิ๋นผักเป๋นยา กิ๋นปลาเป๋นอาหาร อันตี้สามก็คือ หนักเช้า เบาเที่ยง เลี่ยมเย็น เว้นดึก นะ สามทฤษฎีก๋านกิ๋นอาหารเพื่อสุขภาพ นะฮะ อันแรกก็คือลดหวานมันเค็ม อันตี้สองกิ๋นผักเป๋นยา กิ๋นปลาเป๋นอาหาร อันตี้สามหนักเช้า เบาเที่ยง เลี่ยมเย็น เว้นดึก มันจะทำหื้อสุขภาพดี แหมอันนึ่งคือก๋านออกก๋ำลังก๋ายตี้เหมาะสม สำหรับคนตี้สูงอายุเนี่ย คงจะไปบีบๆ เต้นๆ เหมือนคนหนุ่มคนก๋ำยากละ เพราะกระดูกกระเดี้ยวมันผุมันก่อน เดี๋ยวมันจะหักมันจะเหี่ยง ก็ทำเบาๆ เดิน ปั่นจักรยานอย่างเงี้ย มันพอทำได้ มันก็ทำหื้อสุขภาพดีขึ้น เดินแกว่งแขนไปเอี้ย นะ กวาดเผี้ยวไปหยังไปเอี้ย หลายคนนะ เป๋นผู้สูงอายุแต่ชอบแซะหญ้า ชอบปลูกผักหักไม้ ลูกหลานก็จ่มว่าไปเยียะเยียะหยังอี้นะ แต่ความจริงแล้วมันก็เป๋นเรื่องสุขภาพของเปิ้น เหื่อมันออก หมอก็แนะนำเหมือนกั๋นนะ ว่าพระอาจารย์ควรจะออกเหื่อตี้มัน ออกก๋ำลังตี้มันมีเหื่อ เช่น วิดพื้นพ่อง ซิทอัพพ่องนี่นะ หมอก็บอกอย่างอั้น มันก็ทำหื้อสุขภาพดีนะครับ นี่คือก๋านออกก๋ำลังก๋ายตี้มันเหมาะสมกับเฮา แต่มันก็คือก๋านงีบเพื่อหื้อสมองพักผ่อน ท่านผู้ฟัง สมองและความคิดของเฮาเนี่ยเป๋นปัจจัยหลัก เพราะอะหยัง เพราะมุมมองความคิดเป๋นตั๋วตัดสินว่าเฮาจะมีความสุขก่อ ถ้าวันไหนสมองอ่องออ เฮาฮู้สึกล้า โดยเฉพาะช่วงตี้เฮากึ๊ดบ่ออก หรือว่าอารมณ์บ่ดีเนี่ย ก๋านงีบเพื่อหื้อสมองเฮาได้มีโอกาสพักผ่อน ก็จะจ้วยหื้อสมองเฮาแจ่มใสโปร่งเบานักขึ้น มันก็ทำได้สองอย่างนะ อันแรกก็คืองีบพ่อง อันตี้สองก็คือก๋านทำสมาธิ มันก็ปอๆ กั๋น แต่ก๋านทำสมาธินั้นจะดีกว่า เพราะสารเอนโดรฟิน สารตี้จะทำหื้อเกิดความสุขมันจะหลั่งนัก ทำหื้อเฮามีความสุข นะ สุขกว่าก๋านได้นอนนะ แต่ถ้าบ่ฮู้เยียะอย่างใด นอน ตื่นฟื้นมาก็ว่ากั๋นใหม่ อย่างเงี้ยนะฮะ ข้อสุดท้ายท่านผู้ฟัง ก็คือก๋านนอนอย่างเพียงพอ คือในขณะตี้งีบ หรือว่านอนเนี่ย คือก๋านหื้อสมองได้พักผ่อนในระยะสั้น ก๋านนอนอย่างเพียงพอเนี่ยจะทำหื้อเฮาฮู้สึกได้พักผ่อนระยะยาว หลายครั้งเนี่ยจิตใจ๋ของเฮามันวุ่นวะวุ่นวายหรอก เพราะอะหยัง เพราะเฮานอนบ่ปอ คนตี้นอนบ่ปอเนี่ยจะสามารถควบคุมอารมณ์และสติเนี่ยได้น้อย น้อยกว่าคนตี้นอนอย่างเต็มอิ่ม นอนอย่างเต็มอิ่มเนี่ยจะมีสติ สามารถควบคุมอะหยังต่างๆ ได้เยอะ เพราะฉะนั้นก๋านนอนจึงเป๋นปัจจัยสำคัญของความสุขในชีวิตนะฮะ เพราะฉะนั้นต้องนอนหื้อเพียงพอ อย่างอาตมาภาพเนี่ย 4 ทุ่มก็จ๋ำวัดละ หลับ 4 ทุ่มตื่นตี 4 อันนี้เป๋นปกติ มันก็ทำงานได้ มันก็สดชื่น แต่ว่าเด็กละอ่อน ณ ปัจจุบันเนี่ยมันน่าเป๋นห่วง มันนอนเป๋นเวลา มันหลับบ่เป๋นเวลา หลับดึกตี 1 ตี 2 บางคนนะ บางครั้งบางทีก็มีความจ๋ำเป๋นในก๋านจะหลับดึก เพราะว่าต้องทำงานทำก๋านบ้าน แต่บางคนก็เล่นโทรศัพท์หรอก อู้โทรศัพท์ เล่นโทรศัพท์ บ่หลับบ่นอนเนี่ย พอตื่นมาก็ตื่นขวายนะ มาตื่นขวายปุ๊บ นอนบ่ปอก็เพลีย อารมณ์บ่ดี มันก็ส่งผลกระทบต่อชีวิตหลายด้าน เพราะฉะนั้นต้องฮู้จักพักผ่อนหื้อมันเป๋นเวลา โดยเฉพาะก๋านนอน หลับเจ๊าตื่นเจ๊าเนี่ยเป๋นสิ่งตี้ดี แต่หลับดึกตื่นขวายเนี่ยบ่ดีต่อสุขภาพนะ นะฮะ อ้าว เอาละท่านผู้ฟัง เอาเรื่องของก๋านสร้างความสุขหื้อแก่จิตใจ๋ แก่ชีวิต มาอู้มาเอ่ยหื้อกับท่านผู้ฟังตังหลายได้ฟัง หวังว่าคงจะได้ประโยชน์บ่นักก็น้อยนะฮะ ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยก๋านสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ตั้งแต่เวลาตี 4 ตี 5 ขออภัย ตั้งแต่เวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของท่านอาจารย์พระครูอภิวัฒนวิกรม และของตางวัดฝายหิน โดยท่านอาจารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป แล้วก็เอาไปลงไว้ในเพจของสถาบันธรรมาภิวัฒน์ ซึ่งท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย เอาไปหื้อกับลูกกับหลาน หื้อได้ยินได้ฟังกั๋นได้แถมตวย ต๋อนนี้ได้เวลาเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอย โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาเช็คสัญญาณ โทรเข้ามาถามกำถามแล้ว เรียนเชิญเจริญพรนะต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการครับพระอาจารย์ เอา สาธุ เจริญพร ลุงคำ บ้านห้วยกาน บ้านโฮ่ง ละปูนเนาะ ครับ สัญญาณเป๋นใดพ่องลุงคำวันนี้ แต่คืนนี้ฝนตกครับ เอา แต่คืนฝนตก ตกหนักก่อ ครับ ตกหนักครับ เอา ปอจุ่มปอเย็นนะลุงคำเนาะ ครับ เอา อนุโมทนาบุญกับลุงคำตี้ติดต๋ามฮับฟังและเป๋นก๋ำลังใจ๋หื้อกั๋นเสมอเน่อ ครับ สาธุ เจริญพร สาธุ ครับ นะ ลุงคำ ศรีที่เขื่อน บ้านห้วยกาน บ้านโฮ่ง ละปูน โทรมาเป๋นสายแรก โทรมาหื้อก๋ำลังใจ๋ แล้วก็บอกว่าตี้บ้านห้วยกาน บ้านโฮ่ง ละปูน ฝนตกนะ ตะคืนจุ่มเย็นเป๋นสุขกั๋นนะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับ เอา สาธุ ป้อวิน เวียงป่าเป้า เจียงฮาย ครับ ครับ สาธุ เป๋นใดพ่องป้อ ฝนตกพ่องก่อ ชัดเจนครับ ฝนตก ตะคืนฝนตก เอา ตกม่วนตกงันดีเนาะป้อเนาะ ครับ ครับ เออ ก็ได้จุ่มได้เย็นพ่อง ได้น้ำพ่อง ครับ สาธุ อนุโมทนาโยมป้อตี้ติดต๋ามฮับฟังกั๋นเน่อ ครับ สาธุ สาธุ เจริญพร สายตี้สองมาจากเวียงป่าเป้า เจียงฮาย สายแรกจากละปูน คุณโยมคำ โยมป้อคำ สายตี้สองป้อวินจากเวียงป่าเป้า เรียนเชิญเจริญพรท่านผู้ฟังเน่อ เวลาเหลือแหมประมาณ 20 กว่านาที ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ๋อ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนดี ต๋อนตี้เกิดงานน่ะ เอา สาธุ มาขนาดแล้วเหมือนกั๋นน่ะ เอา 4 โมงกว่ามาแลงก็ จุ่มเย็นเป๋นสุขดีเนาะแม่เนาะ เด้อเจ้า เอา อนุโมทนาบุญกับแม่สายทองตี้ติดต๋ามฮับฟังเน่อ เจ้า ฟังอยู่นะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดนัก เจ้า เจริญพรโยมแม่สายทองจากบ้านห้วยกาน บ้านโฮ่ง ละปูน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจารย์ แม่วิน แม่วินอยู่ด้วยเจ้า แต่มาฟังอยู่นะเจ้า สาธุโยมแม่ เป๋นใดพ่อง สัญญาณชัดเจนดีเนาะ สัญญาณชัดเจน แม่ฟังตี้บ้านทุ่งเรดิโอนะเจ้า เอา อนุโมทนาบุญ ฝนตกพ่องก่อตี้สำเมิง ฝนตกเจ้า ฝนตก แต่ว่า เอา ฝนตก วันนี้ก็ฝนตก เอา ก๋ำลังไหลไปปู๊นละ เดี๋ยวตกแน่ เจ้า สาธุเน่อแม่เน่อ เอา เป๋นก๋ำลังใจ๋ได้นะเจ้า ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา เจ้า สาธุ แม่อุ๊ยอินจากสำเมิงเจียงใหม่ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็บอกว่า 2-3 วันมานี้ ฝนหายแซบนะพระอาจารย์นะ เดี๋ยวคงจะมา แล้วก็บอกว่าสัญญาณชัดเจนดี ฟังจากบ้านทุ่งเรดิโอนะ ต้องขอบคุณเจ้าของคลื่น เจ้าของสถานีตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร สาธุโยมแม่ สัญญาณเป๋นใดพ่อง ชัดเจนดีเจ้า เอา อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังกั๋นประจ๋ำประจ๋ำ เป๋นใดพ่องตี้สันป่าตอง ฝนตกพ่องก่อ แต่ว่า 5 โมงป๋ายนี่ตกถล่มทลายน้ำเต้าเลย เอา จุ่มเย็นเป๋นสุขแต๊เนาะ นะ เริ่มมาละ เริ่มมาละ หลังจากตี้ ไปเหมาโรงพยาบาลสามโรงพยาบาลก่อนกะ ไปตรวจสุขภาพประจ๋ำปี๋หลายอย่าง เออ แต่ว่าดีขึ้นนักโยมแม่ ดีขึ้นเยอะ ดีละ ถ้าว่าเส้นเลือดมันมีไขมันก็ เออ ปกติอะนะ ใจ้ ใจ้ ดี เปิ้นบอกว่าถ้ามาจ๊ากว่านี้นี่นะ มันเส้นเลือดจะแตก จะเป๋นอัมพฤกษ์อัมพาต เฮาก็บอกว่า โอ้ นาบุญแต๊อี้เนาะ แน่นอน แน่นอน เออ เอาไปตรวจสุขภาพมาได้นะ แม่น แม่น เปิ้นนัดแถม 4 เดือนเตื้อ เดือนธันวา วันตี้ 8 ธันวาก็จะไปแถมอีกอะ ไปต๋ามหมอนัด น่าจะดีตี้สุดละ แม่นละนะ มันจะได้อันสบายใจ๋เนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า คนบ่มีสัจจานี่คงบ่ได้เนาะต้านเนาะ ใจ้ละ อันมันขี้ลักขี้ขโมยขี้จุขี้ยานี่ก็ยังฮักษาได้นะ ดูแลได้ แต่ว่าถ้าขี้จุเนี่ยจบละ เออ มาเป๋นนักข่าวก็ได้ก็มานี่ เออ มาครบละ แม่นละ มา เปิ้นบอกว่าบ่ซื่อบ่ใสนะ บ่ตรง บ่ซื่อนี่เนาะแม่เนาะ บ่มีสัจจะ เออ สาธุเน่อแม่เน่อ อนุโมทนาบุญกับแม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่เน่อ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โทรเข้ามาอู้เอ่ย แล้วก็เน้นย้ำว่า สัจจะของคนเนี่ยมันเป๋นสิ่งตี้สำคัญเน่อ ถ้าเสี้ยงสัจจะแล้วเนี่ยมันก็จบกั๋นนะ คบกั๋นบ่ได้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เอา สาธุแม่ศรีกุล ตันธุระเนาะแม่เนาะ เจ้า สาธุปี้น้องลำปาง สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อแม่เน่อ บ้านเฮาลำปางยังบ่ตกนะ ต๋าตกอยู่ แม่เมาะตกอยู่ ในเวียงบ่ตกเนาะแม่เนาะ เจ้า บ่ตก โอ้ แต่คืนนี้หนักเน่อ มาล่มๆ ประมาณสัก 20 นาทีเนี่ย มาก็ปอจุ่มปอเย็น น้ำไหลนองอยู่นะ ไหล เดี๋ยวจะไปในเวียงแล้วกะ มันมาแม่เมาะแล้วลูก เออ อนุโมทนาบุญกับโยมแม่เน่อ สาธุ สาธุ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ นะ แม่ศรีกุล ตันธุระ ในเวียงลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น โจ้มว่า เอ๊ะ ในเวียงลำปาง ใยหาฝนบ่ตกนี่เนาะ นะฮะ เดี๋ยวไหลไปปุ้นละ มันแม่เมาะแล้วลูก มันก็จะไปตางในเวียง เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่แนะนำตั๋วหน้อย อ๋อ มาจ๋ำได้ จ๋ำได้ แม่น้อยกะ แม่น้อยนะ สาธุ จ๋ำได้ จ๋ำได้ โยมแม่จ๋ำได้ ฝนตกพ่องก่อโยมแม่ บ่ปอตกเนาะแม่เนาะ อ๋อ เดี๋ยวก็ไหลไปปุ้นละ แม่เมาะ ตะคืนนี้ตกมานักอยู่เหมือนกั๋นเน่อ ปอจุ่มปอเย็นเน่อ ปอได้ ปอได้ สัญญาณเป๋นใดพ่องแม่ ชัดเจนก่อสัญญาณ 26 ตี้วัดบรรพตสถิตเนาะ ไปโยมแม่ ไปฮ่วมบุญกั๋น ไปจ้วยต้านพระมหาสมชาติเนาะ นะ เออ เดี๋ยวไปปะกั๋นปุ้นเน่อแม่เน่อ โอ้ ดีแม่ดี ไปฮ่วมบุญกั๋นเน่อ ไปกิ๋นไปตานกั๋นเน่อ สาธุ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ ได้แม่ ได้ บอก เดี๋ยวปะกั๋น เดี๋ยวปะกั๋น สาธุ สาธุแม่ สาธุ เจริญพร นะแม่ โยมแม่น้อยนะ จากตาดโคกนะฮะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะ บอกว่าวันตี้ 26 นี้ ต้านพระมหาสมชาติ ชาตะปัญโญ เปิ้นจัดผ้าป่าเพื่อจะบูรณะกุฏิตี้เปิ้นอยู่นะฮะ เพราะฉะนั้นท่านไหนตี้มีเวลาก็ไปฮ่วมบุญกั๋นเนาะ ฮ่วมกิ๋นฮ่วมตานกั๋นนะฮะ แล้วก็ท่านใดจะร่วมทำบุญก็ประสานงานไปโดยตรงตี้พระมหาสมชาติ ชาตะปัญโญได้เลยนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร โอ้ สาธุโยมแม่ อันวังเหนือเป๋นใดพ่องแม่ สัญญาณวันนี้ อ๋อ ชัดเจนดี เมื่อคืนฝนตกขนาดนักเลย เออ จ้มเย็นเป๋นสุขนะแม่เนาะ เจ้า วันก่อนก็ไปวัดดอนแก้วแม่ ล่องเคราะห์ อ๋อ ไป ไม่ได้ ไปวันก่อน ก่อนตี้จะตะวานี้ วันฮือ วันตี้ 19 กะฮะ ไปวันตี้ 19 ไปผ่อไปกอย ไปหื้อก๋ำลังใจ๋เปิ้น แล้วก็เสร็จละงานหมู่บ้านศีลห้านะ อ๋อ แม่ก็อยู่เหนือวัดนั่นละ แต่แม่ไปบ่ได้เจ้า เอา บ่เป๋นหยังแม่ เป๋นหยัง โห อย่างอี้ไปแวะแอ่วหาตึงดีเนาะแม่เนาะ โอ้ อย่างอี้แวะแอ่วหาตึงดี เดี๋ยวตึงมีโอกาส เดี๋ยวตึงมีโอกาสจะไปวันหลัง เดี๋ยวจะแวะไปเยี่ยมแหมกำเนาะแม่เนาะ ถ้าไปจะโทรบอกเนาะ เออ สาธุโยมแม่นะ จากอันได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนา สาธุ นะ โยมแม่จากอำเภอวังเหนือลำปาง โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น เปิ้นเป๋นศรัทธาวัดดอนแก้ว อยู่ใก้วัดหั้นนะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุโยมแม่ สัญญาณชัดเจนดีเนาะ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นบ่ละบ่ลืมนะโยมแม่เนาะ เจ้า ครับ เจ้า กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหารเนาะแม่เนาะ เจ้า เออ โอ้ เดือนละสองครั้ง แม่นละ แม่นละ บ่ใจ้กิ๋นแต่จิ๊นอย่างเดียว เจ้า แล้วก็ผักแมงดาเนี่ย มัน ถ้ากิ๋นน้ำพริกต้องหื้อเกินสามอย่างครึ่ง ต้องมีผักกับสามอย่างเนาะแม่เนาะ เจ้า สามอย่างครึ่ง เจ้า เอา เป็นยาเจ้า โอ้ ดี ตลอดเจ้า นั่น แข็งแรงเนาะแม่เนาะ แม่มันมีเลยเจ้า เออ ความดัน เบาหวาน ไขมัน มีทุกอย่างทุกวัน บ่ได้กิ๋นยาหมอ โอ้ เยี่ยมขนาดโยมแม่ ก็ย้อนอย่างเนี้ยเนาะ กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร อ๋อ ถ้าอยากกิ๋นหน่อไม้นักลำไป ถ้าอยากกิ๋นหน่อไม้นักลำไปแล้วก็ ว่าเล่นบ่ได้นะแม่เนาะ เออ สาธุนะแม่ อนุโมทนาบุญตี้โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเนาะ สาธุ เจริญพรนะ โยมแม่โทรเข้ามาบอกว่า กิ๋นผักเป๋นยา กิ๋นป๋าเป๋นอาหาร แต่ว่าถ้าจะกิ๋นผักเป๋นยาเนี่ย ต้องกิ๋นเกินสามอย่างขึ้นไปนะ ยกตั๋วอย่าง อย่างมีผักเจียงดา อย่างนี้เป๋นต้นนะฮะ นึ่งก็ได้ ต้มก็ได้ แก๋งก็ได้ อย่างใดก็ได้นี่นะ ต้องอนุโมทนาบุญกับโยมแม่ตวย พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ แม่ติดต๋ามกั๋นตึงวัน แต่ก็วันอาจารย์ วันเสาร์เนาะ ก็บ่ตันเปิดเนาะ มาวันนี้ตันแล้วโยมแม่ โยมแม่จื้อหยัง แม่ทิพย์สมัย บ้านนางแลเจ้า โอ้ ลำปางนี่เนาะแม่เนาะ เจ้า โอ้ อนุโมท ได้ยินว่าอาจารย์เอาฝนตกก็ดีเนาะ มันจะได้งามเนาะ แม่ ตัวงาม อาจารย์งาม งามเนาะ มีเวลามาแอ่วนะแม่เนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ สาธุเจ้า สาธุ โยมแม่พิสมัย โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ปี้น้องลำปางนะฮะ เวลาเหลืออยู่ประมาณสัก 10 นาที ท่านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง ดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาครับท่านพระอาจารย์ เอ้า สาธุโยมป้อ มาจากเมืองน่านมาแล้ว เป๋นใดพ่องป้อสัญญาณวันนี้ โอ้ ชัดเจนดีครับพระอาจารย์ เดี๋ยวหมดเนาะ เหตุการณ์ โอ้ โอ้ เข้าใจ๋ สบายดีครับป้อ ฝนตกพ่องก่อโยมป้อ มาเป๋นอาหารให้นะครับ สาธุ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังประจ๋ำ บ่ละบ่ลืมกั๋นเน่อป้อเน่อ ครับ โอ้ บ่ละบ่ลืมครับ ยังไม่บ่ได้ครับ ครับ มันบ่ม่วนเนาะป้อเนาะ พอได้ยินเสียงแล้วมันม่วนเนาะ เออ ครับ ครับ มันม่วนครับ ครับ ครับ โอ้ ชอบตี้สุดเลยครับ โอ้ สาธุ อนุโมทนาบุญกับโยมป้อเน่อ สาธุโยมป้อ อนุโมทนา สาธุนะ สาธุโยมป้อหนานจากนาน้อยนะ จังหวัดน่าน ฟังแล้วโทรเข้ามาหื้อกำลังใจ๋กั๋น ร่วมอู้ร่วมเอยกั๋นนะฮะ ต้องอนุโมทนาบุญตวย เวลาแหลม 10 นาที ท่านผู้ฟังได้หลายสายเน่อ 10 นาทีนี่นะ ตี้เบอร์ 0641254122 เบอร์ 0641254122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า พระอาจารย์ ฟังอยู่เน่อ โอ้ สาธุโยมแม่ สัญญาณเป๋นใดพ่อง โอ้ วันนี้สัญญาณชัดเจนดี อยู่ตังใด วันนี้อยู่ตังใด วันนี้อยู่ละปูนเนี่ย เอา สัญญาณชัดเจนดี ฝนตกพ่องก่อละปูนน่ะ โอ้ แต่คืนนี้ตกเจ้า เออ ปอจุ่มปอเย็น ปี้น้องตี้ทำไร่ทำนาก็ม่วนใจ๋กั๋นเนาะแม่เนาะ เจ้า ถ้าฝนตกลงมา คนเฮาก็เย็นนะ แม่นละ ตกก็ฮ้อน แม่น แม่น มันจุ่มเย็นได้หลายวันอยู่ สัก 2-3 วันเนาะแม่เนาะ นะ เจ้า อนุโมทนาบุญเน่อโยมแม่ สาธุ สาธุ เจริญพร โยมแม่ตี้จริงเปิ้นอยู่เวียงป่าเป้า แต่ว่าเปิ้นมาเฝ้าลูกนะ เฝ้าหลานตี้ละปูน ติดต๋ามฮับฟังประจ๋ำประจ๋ำนะฮะ ต้องอนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 0641254122 เบอร์ 0641254122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อู้กั๋นคนละเล็กละน้อย ท่านผู้ฟัง ปอตี้จะเป๋นก๋ำลังใจ๋หื้อแก่กั๋นและกั๋นเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุโยมแม่ แนะนำตั๋วหน้อย แม่ศรีวัน บ้านสันโป่ง ลำปางเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องแม่ เจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อแม่เน่อ โอ้ สาธุ จื้นใจ๋โยมแม่ อนุโมทนา สาธุ นะ ได้ก๋ำลังใจ๋จ๊าดนักโยมแม่ สาธุ สาธุ นะ นะครับ ญาติโยมตี้โทรเข้ามาทุกคนน่ะ เป๋นก๋ำลังใจ๋นะฮะ ต้องอนุโมทนาบุญตวย นะ เพราะว่าจัดรายก๋านไปแล้ว ถ้าดับปิ้งน่ะ บ่ฮู้ว่าฟังบ่ฟังอย่างใด มันบ่เหมือนทีวีโลก มันหันหน้ากั๋น แต่นี้ถ้าโทรเข้ามาก็ โอ้ คนฟังนักฟังหลาย ม่วนอกม่วนใจ๋ดีนะ สบายใจ๋ ก็จะได้มีก๋ำลังในก๋านไปเซาะหาความฮู้เกี่ยวกับพระพุทธศาสนา มาเล่ามาบอกหื้อแก่กั๋นและกั๋น พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อ้าว สาธุนะ สัญญาณเป๋นใดพ่องแม่ อ๋อ มันหยุดไปเมินเนาะแม่เนาะ อ๋อ สาธุ อัน บ่เป๋นหยัง ตั้งเก๊าใหม่ เดี๋ยววันอังคารหน้าก้อยฟังเน่อแม่เน่อ นะ สาธุแม่ สาธุ เจริญพร สาธุ แล้วท่านจะไปเชียงใหม่วันไหนคะ ก็ไปตะวานี่แม่ กั๋นจะโทรหาก็หาเบอร์โทรบ่ปะ เออ เพราะว่าไปหาหมอตะวา เลิกประมาณสัก 11 โมง 10 โมงเกิ่ง กลับมาฉันเพลแล้วก็เซาะหาเบอร์โทร บ่ปะ บ่ปบ ว่า เอ้อ หายไปตี้ไหนตังใด ก็เลยกลับมาเหียก่อนโยมแม่ บ่เป๋นหยัง เดี๋ยวตั้งเก๊าใหม่ เจ้า จะไปวันไหนอย่างใดจะบอกนะแม่เน่อ นะ เจ้า สาธุโยมแม่ อนุโมทนา สาธุ เจ้า โยมแม่เปิ้นจะตานต้นยาง เอามาปลูกตี้สำนักนะ ต้องอนุโมทนาบุญตวยนะฮะ ลือเวลาแหมอยู่เน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้าพระอาจารย์ สาธุ โยมแม่ สัญญาณเป๋นใดพ่อง เจ้า เจ้าอยู่กำนะ โอ้ สาธุนะ แต่เจ๊านี่มันผิดพลาดตางเทคนิคน้อย เข้าประมาณตี 5 ตี 5 เกิ่งเนาะ แต่ว่าต๋อนนี้ชัดเจนแล้ว ต้องอนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังประจ๋ำเน่อ เจ้า สาธุ สาธุ เจริญพร สาธุ เจ้า สาธุนะ โยมแม่โทรเข้ามาหื้อกำลังใจ๋กั๋น เรียนเชิญเจริญพรนะต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น ก็เหลือท้ายๆ ของรายก๋านแล้ว เหลือเวลาแหมบ่เต้าใดละนะฮะ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบนมัสการเจ้าพระอาจารย์ โอ้ สาธุ ปี้น้องบ้านบุญเกิด อำเภอเมืองลำปางเนาะโยมเนาะ เจ้า เป๋นใดพ่องโยม สัญญาณวันนี้ เจ้า มันออกจ้าไปนะเจ้า ใจ้ เกิ่งชั่วโมงเนาะ นะ ต้องขออภัย ก็กึ๊ดในใจ๋ว่า เอ๊ะ ไฟน่าจะดับหรืออะหยังสักอย่างเนี่ยนะ อย่างนั้นน่ะ ก็เลยออกจ๊าหน่อยนึ่ง ฝนตกพ่องก่อในเวียงคุณโยม ตกกั๋นก่อนพุ้นละเจ้า อ๋อ แต่ว่าตะคืนนี่บ่ตกเนาะ เจ้า เอา บ่เป๋นหยัง เดี๋ยวไหลไปจากแม่เมาะ เจ้า อนุโมทนาบุญนะโยมเน่อ เจ้า สาธุ เจริญพร คุณโยมจากบ้านบุญเกิด ตำบลพระบาท อำเภอเมืองลำปาง ติดต๋ามฮับฟังประจ๋ำ และโทรเข้ามาหื้อกำลังใจ๋กั๋นตวย เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสัญญาณเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่โทรมาจากตางใด โอ้ สาธุ จ๋ำได้ละ สัญญาณเป๋นใดพ่องแม่ ชัดเจนดีก่อ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋น แล้วก็บ่ละบ่ลืมกั๋นเน่อแม่เน่อ เปิ้นโทรกั๋นเข้ามาหลายสาย ต้องสุมาอภัยตวยนะ แต่ว่าถ้ากั๋นโทรเต็งโทรเนี่ยได้อยู่โยมแม่นะ เจ้า สาธุเน่อแม่เน่อ สาธุ เจริญพรนะ โยมแม่โทรมาจากวังเงินนะฮะ ลำปาง เหลือเวลาแหมอยู่เน่อต้านผู้ฟังเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เอาสายหลุดไปคุณโยม โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 นะ ปอดีมีสายเข้ามา เดี๋ยวฮับสายนี้กำนึ่งนะฮะ เจริญพร ครับ นมัสการพระอาจารย์ครับ สาธุ โยมป้อสุชีพเนาะ ครับ ครับ สัญญา ใช่ พระอาจารย์ไปหาหมอมาเลยครับ เรียบร้อยแล้ว ไปมาตะวานี้นะ หมอบอกว่าปกติทุกอย่าง โอ้ ครับ ดีครับ ดีครับ ต้องอนุโมทนา อาจารย์ครับ อาจารย์ อาการสบายดีก็ดีมากครับ สาธุ โยมป้อ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อป้อเน่อ ครับ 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 สาธุ เจริญพร ดีใจมากครับ สาธุ สาธุ เจริญพร สาธุ ครับ ครับผม ครับ ครับ โยมป้อสุชีพนะ นักเรียนโรงเรียนผู้สูงอายุนะ ของตำบลสบปาด ซึ่งมาเรียนประจ๋ำ ประจ๋ำ ประจ๋ำ ต้องอนุโมทนาบุญกับโยมป้อตี้ติดต๋ามฮับฟังตวย แล้วก็ผู้สูงอายุคนอื่นๆ ตวยเน่อ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร สาธุ โยมแม่โทรมาจากตางใด อ๋อ โทรจากลำปางหลวงเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีก่อ เจ้า โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังประจ๋ำ ประจ๋ำเน่อแม่เน่อ เจ้า ฟังประจ๋ำ แต่บ่ได้โทรมา เอา สาธุ ต้องอนุโมทนาบุญตวยโยมแม่ตี้ติดต๋ามฮับฟัง เดี๋ยวอย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปเน่อแม่เน่อ โยมแม่เอา เคยไป ต้านพระเจ้า อ๋อ เกยมาตี้สถาบันธรรมาภิวัฒน์เนาะ เจ้า เอา อนุโมทนาบุญ เดี๋ยวถ้ามีเวลาก็แวะมาแอ่วหากั๋นเน่อแม่เน่อ เจ้า สาธุ สาธุ เจริญพรนะ สาธุ มีเวลาเหลือแหมอยู่ประมาณสัก 2 นาทีเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นนะ วันนี้เอาสาระประโยชน์เรื่องของก๋านสร้างความสุขนะ หื้อเกิดขึ้นในตั๋วตนของเฮา มาอู้หื้อต้านผู้ฟังตังหลายได้ฟัง หวังว่าต้านผู้ฟังคงจะได้ประโยชน์ พอดีมีสายเข้ามาแถมสายนึ่ง ขอสายนี้เป๋นสายสุดท้ายนะฮะ เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ แขกงดตั้งแต่เจ๊านะเจ้า เอ้า สาธุ ต้องขออภัยโยมแม่ พอดีเปิ้นโทรกั๋นมานักมาหลายนะ โยมแม่นิตยา แจ้งวรินทร์นะเจ้า สาธุ จ๋ำได้โยมแม่ จ๋ำได้ สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ตั้งแต่เจ๊าดับไปจ๋ำหนัก เลยนะ เจ้า เพราะว่าแต่เจ๊านั้นสัญญาณมันมีปัญหาโยมแม่ แต่ว่าเกิ่งชั่วโมงอะนะ เออ ต๋อนนี้ดีแล้วนะ ต๋อนนี้ดีแล้วเนาะ ใจ้ ใจ้ ต้องอนุโมทนาบุญ เป๋นก๋ำลังใจ๋หื้อเน่อพระอาจารย์เน่อ ได้ก๋ำลังใจ๋จ๊าดนักโยมแม่ อนุโมทนา สาธุ สาธุ สาธุนะ เอาละ ต้านผู้ฟัง เวลาของรายก๋านธรรมาภิวัฒน์วันนี้หมดลงแล้ว เฮาปะกั๋นใหม่เน่อ ในวันอังคารหน้า เวลาตี๋ 5 เถิง 7 โมงเมื่อเจ๊า แล้วก็ทุกวันเสาร์ 8 โมงเถิง 9 โมงนะฮะ วันนี้ต้องกราบขอบพระคุณพระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานีตี้ฮับสัญญาณ เอาไปออกอากาศ เอาไปส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามา ทุกคนทุกท่านตี้ติดต๋ามฮับฟัง และต้องสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย เดี๋ยววันอังคารหน้า เสาร์หน้า เวลา 8 โมงเถิง 9 โมง อังคารหน้า ตี๋ 5 เถิง 7 โมง โทรเข้ามากั๋นใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาเศรษฐี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร